야, 나 어저께 임금님 꿈 꿨어. 오늘 뭐 좋은 일 생길 것 같아. 내가 여기 밑에 내려갔다 오면 뭐 하나씩 주워 오는 거 알지? 내가 지금 내려갔다 올게. 야. 내가 좋은 꿈 꿨다 그랬지? 나 이번에는 금도끼 주웠어. 나 금도끼 주웠어. 야, 이걸로 나무 한번 해봐야 되는 거 아니야? 여기 장작 어디 있어? 이거 한번 뽕해봐야지. 오! 역시 더 굵은 거 가져와야겠어. 이번에 이거 우와! 야, 임금님 꿈꾼 거 맞아? 임금님이 목소리가 가늘더라고. 다시. 오. 야, 날이 없어. 도끼를 무슨 용접을 해놨냐? 아, 이거 역시 황금 도끼라. 좋네. 근데 아주 힘들다. 자동 도끼를 만들어야겠어. 반갑습니다. 와TV입니다. 오늘 여러분들께 보여드릴 영상은 이 장작을 뽀개는 도끼를 만들어 볼 건데요. 이렇게 손도끼가 아니라 에어 실린더를 이용해서 장작을 뽀개는 도끼 기계를 만들려고 합니다. 이런 공합 실린더가 큰 게 있어서 이걸 이용해서 이 캠핑용 난로에 들어가는 작은 장작을 뽀개는 공합 도끼를 한번 만들어 보도록 하겠습니다. 시작할게요. 안 보여? 이 베이스판으로 사용할 철판인데요. 이 각파이프가 붙어 있는데 이거는 저희 와와TV 첫 번째 영상을 만들었었던 바베큐 스탠드에 사용했던 밑판이에요. 근데 지금은 에어도끼를 만들어야 되니까 이거는 떼어내도록 할게요. 이 에어 실린더를 이 위에다 이렇게 고정을 할 건데 이 포스트를 전산 볼트를 쓸 거예요. 물론 뭐 힘을 많이 받는 경우에는 굵은 좀 환봉으로 포스트를 세울 수도 있겠지만 뭐 얇은 장작 꽂을 거니까 그래서 그냥 쉽게 이 전산 볼트를 좀 준비했습니다. 근데 보게 되면 이 플랜지에 있는 이 볼트 구멍 위치와 여기 보이는 볼트 구멍의 위치가 그 새로 뚫으려고 그랬는데 딱 일치하더라고요. 따로 구멍 뚫지 않아도 될 것 같습니다. 자, 그러면 계속해서 만들어보도록 하겠습니다. 이게 지금 구멍이 뚫려 있어서 진짜 쉽게 작업이 되는 것 같아요. 구멍 안 뚫렸으면 또 구멍 뚫으려면 시간이 걸리는데.
이거 벌써 거의 다 만들어가는데? 벌써 작동하고 있어! 저거 이제 안 되는 게. 여기에 도끼를 만들어서 붙일 거예요. 보시기에는 좀 약해 보일 수도 있어요. 근데 굵은 장작을 포기할 게 아니라 캠핑용 난로에 들어가는 작은 장작들을 포기할 거기 때문에 이 정도면 뭐 버틸 수 있을 거라고 생각이 되고요. 만약에 부러지면 어떡하지? 지금 이제 공합 호스 연결할 거고요. 지금 밸브 3웨이 밸브 달았고요. 한번 에어 연결해 볼게요. 여기 이제는 도끼 만들어가지고 끼우면 공합 도끼 되는 거지 뭐. 이 장작 이거 잘 뽀개지겠지 뭐. 이게 에어 실린더가 그래도 좀 커가지고 그냥 웬만한 굵기의 장작은 뽀개지 않을까 싶습니다. 요거는 선정리를 하고요. 이제 여기 도끼 만들도록 할게요. 에어 실린더와 도끼를 연결하는 중간에 들어가는 부품을 가공할 건데요. 이제 여기에는 도끼가 붙을 거고 이 뒤에는 순나사를 만들어서 에어 실린더에 끼울 거예요. 근데 이 직경이 너무 커서 좀 많이 깎아내야 될 것 같아요. 그래서 도끼 사이즈에 맞게끔 가공을 하도록 하겠습니다. 됐습니다. 여기에 도끼날만 붙이면 공합 도끼가 될 것 같습니다. 됐어. 해. 찾아가면 내니 날 말려주시겠지. 이렇게 해서 다 만들었는데요. 문제가 좀 생겼어요. 원래는 여기에 이거를 끼우고 여기 도끼를 잘라가지고 여기다 붙이려고 그랬거든요. 여기 붙이면 여기 스페이스가 너무 안 나오는 거예요. 그래서 어쩔 수 없이 도끼를 새로 만들어야 될 것 같아요. 이 철판을 이렇게 잘라서 여기 도끼날을 만들 거고요. 근데 이 볼트를 여기다 용접을 할 거예요. 그래서 이렇게 조립을 하면 이게 훨씬 더 공간이 많이 생기겠더라고요. 이 도끼 만들도록 할게요.
이제 이렇게 붙일 거고요. 여기에 도끼날을 만들도록 할게요. 지금 이렇게 양면은 기계로 면을 쳐냈고요. 그리고 이제 도끼 날, 그러니까 인선을 만들기 위해서 여기 빗변으로 가공을 하도록 하겠습니다. 원래는 이런 금극기 버니어 캘리퍼스로 안 하거든. 근데 버니어 캘리퍼스가 내가 많아. 망가져도 괜찮아. 비켜줄래? 눈 어두워서 안 보여 이제. 한쪽 날 만들었어요. 이렇게 해서 도끼날을 만들었습니다. 공각을 뽀개다가 여기 걸릴 것 같아가지고 여기 용접살로 올려주고 있어요. 이거 이제 에어 실린더 로드에 끼울 건데 이 도끼니까 색깔을 칠해야 될 것 같아요. 금색 금도끼 만들어 보도록 하겠습니다. 도끼를 더 금도끼를 만들어야지. 야, 고급지다 야. 됐어. 밖에 페인트가 건조될 동안에 이제 이 공학 도끼를 옮기도록 하겠습니다. 짠! 황금 도끼를 이제 끼우도록 하겠습니다. 이제 이 황금 도끼, 금맥기 도끼를 끼웠습니다. 다 모든 게 준비가 됐고요. 장작을 뽀개보도록 하겠습니다. 오케이. 와. 뻥튀기 튀기는 것 같아. 확실히 유압보다는 좀 많이 약해요. 유압으로 가져오게 되면 또 실린더 있어야 되고 또 유압 유니트가 있어야 되거든요. 저는 여기 유압 실린더도 유압 유니트도 다 있어요. 근데 유압 실린더에 비해서 다소 위험한 부분은 있어요. 뽀개지는데 그때 마치 뭐 나무가 터지듯이 이렇게 뽀개지는 현상이 있는데 그때 자칫하면 다칠 수 있는 상황이 되더라고요. 그래서 혹시라도 공합 실린더가 있더라도 만드시지 않는 게 좋을 것 같습니다. 저는 그냥 여기서 이렇게 짧게 장작들을 잘라서 나무들을 잘라서 이렇게 작게 뽀개는 용도로만 사용할 테니까 그냥 이런 영상도 있구나 하고 그냥 재미로 봐주시고요. 위험하니까 따라는 하지 마세요. 그래도 구독과 좋아요